ఘోర విమాన ప్రమాదం, 108 మంది మృతి. విమాన ప్రమాదాలు ప్రయాణికులను వణికిస్తున్నాయి. విమాన సేవలు అందించే ముందు ఆయా విమానాలను కనీస పరిశీలన కూడా లేకుండా వాటిని నిర్విరామంగా వాడేస్తున్నారు. దీనితో ప్రమాదాలు అంచనా విమానయానం చేయాల్సి వస్తుంది. తాజాగా మరో ఘోర విమాన ప్రమాదం జరిగింది. ఈ విమానంలో 108 మంది ప్రయాణికులు ప్రయాణిస్తున్నట్టు సమాచారం. ఇండోనేషియాకు చెందిన లయన్ ఎయిర్ బోయింగ్ 737 విమానం టేకాఫ్ అయిన కొద్దిసేపటికే సముద్రంలో పడిపోయింది. జకార్తా నుండి బాంకా బెల్టింగ్ ద్వీపంలోని పంకాల్ పినాంగ్ వెళ్లాల్సి ఉంది. కాగా జకార్తా నుండి బయలుదేరిన కొద్దిసేపటికే ఎటీసీతో అనుబంధం కోల్పోయి సముద్రంలో పడిపోయింది. సమాచారం అందుకున్న వెంటనే ఘటనా స్థలానికి సహాయ బృందాలు చేరుకున్నాయి. ప్రయాణికులతో 178 మంది పెద్దలు, ఒక చిన్నారి, 2 బేబీలు ఉన్నారు. ఇక 2 పైలట్లు, 5 విమాన సిబ్బంది కూడా ఉన్నట్లు అధికారులు తెలియజేశారు. థ్యాంక్స్ ఫర్ వాచింగ్ RBC TV.